เฮาเอาความจริงมาเว้าดอก ความจริงคือทุกคนอยู่ในนี่และทั่วโลก แล้วก็สัตว์ทุกชีวิตในสัตว์ตายเบิด นี่แหม เกี่ยวกับศาสนาอยู่บ่บาดนี้ หมาก็ตาย คนก็ตาย แม้แต่โลกนี้ก็ต้องตาย อย่าลืมเด้ คือว่าละว่าเว้าความละเอียดลึกซึ้ง เว้าความศิวิไลซ์ในธรรมะ ในความจริงที่เฮาเข้าไปรู้ไปเห็นมานี่ มันก็ได้แค่เว้าให้ฟังซื่อๆ บุคคลผู้นั้นถ้าเข้าไปถึงแล้วไปเห็นแล้ว อธิบายยากคือกันนั่นแหละ ในช่วงระหว่างอันตรธานแห่งกัป เนี่ย ในศาสนาของพระพุทธเจ้า ศรีอริยเมตไตร เมื่ออันตรธานแห่งกัปไป อันตรธานแห่งกัป สัตว์เดรัจฉานมีบ่ บ่มีเด้ ในโลกนี้ สัตว์เดรัจฉานทั้งหลายลงสู่นรก นรกมีอยู่จั่งซั้น เปรตหรืออสุรกายมีจั่งซั้น แต่ว่าบ่มีเดรัจฉาน เทวดาพรหมก็มีอยู่จั่งซั้น นานไปเป็นอสงไขย จั่งสิเกิด อาคัญญะ เรียกว่าอาคัญญะสุทธิสูตรของการกำเนิดโลกใหม่เด้ ขนาดนั้นเด้อ คนรู้จักแค่ว่าในนามของอาคัญญสูตรซื่อๆ เฮาสุทธิสูตรเด้ การกำเนิดโลกเด้ อันจั่งซั้น แม่นจั่งสิมีไผเว้าดอก เว้าผู้เดียวนี่แหละ นั่นแหละเป็นจั่งซั้น คนที่กรรมหนักๆ พวกคนใจ พวกตก พวกเหตุแห่งการเรียงระดับของสัตว์เดรัจฉาน คือเมื่อวานนี่ก็เว้าไปแล้ว แต่ว่าอกุศลกรรมอันหนัก เขาไปรับก่อน เข้าใจบ่ จากนรก แล้วก็บริวารของนรกแต่ละอัน แต่ละหลุม แต่ละหลุม เคลื่อนขึ้นมาจนสู่เดรัจฉาน แต่ว่าเขาไปค้างคาอยู่ในเดรัจฉาน สมมุติ บ่สมมุติละ อีกทีนั่นแหละ ถ้าไปค้างคาในเดรัจฉานปุ๊บ พอดีอันอันตรธานแห่งกัป คือโลกนี้แตกดับ พวกนี้ตายแล้วไปนรกต่อ เข้าใจบ่นี่ จั่งซี้เด้ สำหรับคนที่ สมมุติว่าตายเดี๋ยวนี้ แล้วก็ไปเป็นสัตว์เดรัจฉานเดี๋ยวนี้ หมายถึงว่าบาปกรรมของเขานั้น มันบ่มีมาก เข้าใจบ่ ในระหว่างกึ่งนี้ ในระหว่างก้ำกึ่งอันนี้ แต่ว่าเขาไปเป็นเดรัจฉานปุ๊บ แต่ว่าเขาไปสู่ในอันตรธานกัป ด้วยความกลัวตาย ด้วยความหวาดหวั่นคันคาม แม่นบ่ เขาสิตาย ไปนรก เนี่ย ไปจั่งซั้นเด้บัดนี้ จากเบาไปหาหนัก จากหนักมาหาเบาเด้ เห็นบ่ อนุโลมและปฏิโลม จากเบาไปหาหนัก จากหนักมาหาเบา โห มันลึกซึ้งคือหยังเด้ เรื่องของกรรม บ่ซั้นเพิ่นสิว่าเป็นสิ่งที่บ่สมควรคิดดอก อาจินไตย ขนาดนั้นแหละ เป็นสิ่งที่ไม่สมควรคิด บางคนที่หนักๆ ไปตกนรกก่อน จั่งเลื่อนลำดับขึ้นมาเรื่อยๆ จั่งมาเป็นเดรัจฉาน ถ้ามันบ่ทันได้เบิดกรรมของมันเอง พอดีเข้าสู่อันตรธานแห่งกัปจั่งซี้ โลกก็ถืกไฟบรรลัยกัลป์ ดวงอาทิตย์เกิดเจ็ดดวงไหม้เพิบขึ้น เหลือแต่ขี้เถ้าคือเก่า พวกนี้ลงนรกคือเก่า เห็นบ่ บัดนี้คนจากเบาไปหาหนักเลยบัดนี้ เข้าใจบ่ล่ะ จากเบาไปหาหนัก จากหนักมาหาเบา บัดนี้จากเบาไปหาหนัก ชาตินี้เกิดเป็นเดรัจฉานก่อน ในไปเป็นเดรัจฉาน สมมุติว่าเจ้าไปเกิดเป็นงู เจ้าก็ไปหากินกบกินเขียดเนาะ เจ้าก็ไปต่อสู้กันเอง เจ้ายังมีความโกรธเกลียดเกรี้ยวกราด เจ้าตายในตอนนั้น สัตว์เดรัจฉานนั้นไปนรก นี่แหม สับไปสับมา สับมาสับไป เบาหาหนัก หนักหาเบา เบาหาหนัก หนักหาเบา นี่แหม ยามใดสิไปพ้อคำสอนของพระพุทธเจ้า สินำความจริงออกมาแสดงให้เฮา ให้พวกเฮามาเฮ็ดเอาเองนะ มันบ่มีไผเฮ็ดให้ไผได้แหม นั่นแหล้ว จากเบาหาหนัก จากหนักหาเบา พวกเทวดาก็เป็นเทวดาจั่งซั้นเด้ นั่นแหละที่เพิ่นว่าจิตประภัสสร จิตผ่องใสอยู่แล้ว สะอาดบริสุทธิ์อยู่แล้ว บ่สะอาด บ่บริสุทธิ์ ถ้าบริสุทธิ์มันบ่เกิดดอก เป็นคำเว้าของเพิ่นซื่อๆ เด้อ ถ้าบริสุทธิ์แล้วบ่เกิด เข้าสู่วิมุตติแล้ว มันก็รู้อยู่ซื่อๆ เบิดทุกอันทุกอย่างแหละ แต่ว่าบ่ตายดอก รู้ในหั่นแหละ เพราะมันดับบ่เป็น อันแนวจั่งซั้น จั่งซั้น มันก็รู้อยู่จั่งซั้นแหละ ก็ฮู้ว่าสัตว์เกิดฮู้นั่น แต่ว่าบ่สน เข้าใจบ่ล่ะ ขนาดนั้นตั๊ว นั่นแหละ ให้สลดสังเวชตัวเองเด้อ ไผก็ดี จากหนักไปหาเบา อันนี้หมายถึงต้นของเดรัจฉานจั่งซี้ คนตายชาตินี้ห่วงไฮ่ห่วงนาอยู่นี่ โอ้ย ดีใจ ดีใจลักษณะว่ากูปลูกผักได้ขายดี งามดี ตายซ้ำ อาจจะไปเป็นไฮ่ซะก่อน ไฮ่ผักน่ะนะ หรือสิจักแท่อยู่ในหั่นน่ะนะ ตายจากนั้นแล้วก็ไปตกนรกเลยบัดนี้ เอิ้นว่าจากเบาไปหาหนัก อันพวกจากหนัก คือเฮาเรื่องมนุสสเดรัจฉาโนเมื่อวาน จิตใจมันเป็นมาจั่งใด ตอนมาเป็นเดรัจฉาน เลยเกิดกลายเป็นผู้อาภัพ อาภัพทั้งที่อยู่อาศัย เพราะเป็นสมัยนี้ชาตินี้ นี่เศษมันเด้ เศษมันเด้นี่ อันต้นหนักมาหาเบาเด้นี่ เนี่ย เศษมันเด้นี่ เป็นเดรัจฉานนี่ คับแคบทั้งที่อยู่อาศัย คับแคบทั้งอาหาร แม่นบ่ล่ะ คับแคบทั้งเสื้อผ้าอีก แล้วก็ชีวิตไม่เป็นอิสระ สัตว์ตัวนั้นที่ถูกมองว่าเป็นอสรพิษหนึ่ง เป็นทาสสอง เป็นอาหารสาม ถูกมองอยู่สามแง่ เพราะว่าคนผู้นั้นในชาตินี้เป็นเดี๋ยวนี้นี่ไหม ว่าตัดสินเป็นเดี๋ยวนี้นี่ไหม ตัดสินเป็นเดี๋ยวนี้ แต่ว่าเราไปตกหนักมาซะก่อน อีกเท่าไรอสงไขยเราจังมาหาตัวเบา เบาเป็นเดรัจฉาน จักว่าล่ะ คือชาตินี้เราเป็นแบบนี้ ปูนจากหนักซะก่อนจังมาเป็นอีกเด้ กูนั่นลืมแล้วเด้นี่เนาะ บ่ธรรมดาเด้ จังซั่นล่ะ บัดนี้พวกจากเบาไปหาหนัก จักว่าล่ะ เป็นเดรัจฉาน สู้เป็นงู ไปกินกบไปกินเขียด หรือสู้กันเอง ตายด้วยความโกรธเกลียดเกรี้ยวกราด ลงนรก นี่แหละ จากเบาหาหนัก จากหนักหาเบา จากเบาหาหนัก มันธรรมดาเด้ พวกเฮาเอ๋ย สังสารวัฏอันนี้มันน่าสมเพชอยู่เนาะ ตราบใดที่บ่วางอัตตาตัวตนบ่ทันเป็น ตราบใดที่ยังมีความผิดความถูก เข้าใจบ่ล่ะ ตราบใดที่ยังมีผิดมีถูก ตราบใดที่ยังมีอารมณ์ความรู้สึกในความพอใจและบ่พอใจอยู่ ตราบนั้นเกิดคือเก่า เกิดเป็นหยังก็สร้างสัตว์คือเก่า ผู้เกี่ยวข้องในอารมณ์ทั้งเบิดนั่นแหละ สัตว์ เฮ็ดจั่งใดเฮาสิบ่มีอารมณ์เท่านั้นแหละ ลมหายใจนี่สิบ่มีอารมณ์เด้อ เฮ็ดอยู่ส่ำนี้แหละ นั่นแหละ เฮาจึงว่าเฮาบ่หวาดหวั่นคันข้ามกับไผเด้ ที่เฮาเว้าออกมานี่ มีแต่เอาความจริงเด้มาเว้า แต่ว่าก็จริงเฮาแหละ พวกเขาปลอมก็ปลอมไปเนาะ จั่งซั้นตั๊ว ทักท้วงมากูถีบไปคือกัน กูสะออนแม่งไปเด้ เนาะ ตาสินเฮา เอาตาสินเด้ไปเป็นมือปืน ถ้ามีหยังมากระทำให้ตาสินโลดแหล้ว บ่แม่นเฮาเด้ หัวหน้าไปใส่หม่ำก่อนหมู่แล้ว แล่น จั่งซั้นล่ะ จั่งซั้นล่ะ เอา สมาทาน